చెందిన శారీస్, కొత్త మోడల్ శారీస్తో మేము ముందుకు వచ్చేసానండి. ఫస్ట్ టైం కనుక మా ఛానల్ చూస్తుంటే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ సెక్షన్లో కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోద్దండి. ఈ శారీస్ వచ్చేసి లెనిన్ శారీస్ అండి. కలర్స్ కాంబినేషన్లో శారీస్ మాత్రం 6 కలర్స్ అవైలబుల్ ఉన్నాయండి. శారీ కాస్ట్ వచ్చేసి 500 పడుతుంది. 1 తీసుకున్న ఫ్రీ షిప్పింగ్ చేయబడండి. ఇది వచ్చేసి గ్రీన్ కలర్ మ్యాచింగ్ వచ్చేసరికి చాలా లుక్గా ఉందండి. ఇది వచ్చేసి గ్రే కలర్ మ్యాచింగ్ వచ్చేసరికి చాలా బాగుందండి. ఇది వచ్చి రెడ్ కలర్ మ్యాచింగ్ వచ్చేసరికి చాలా లుక్గా ఉంది. ఇది వచ్చేసి బ్లూ కలర్ మ్యాచింగ్ వచ్చేసరికి చాలా బాగుందండి. ఇది వచ్చేసి గ్రీన్ కలర్ మ్యాచింగ్ వచ్చేసరికి చాలా లుక్గా ఉందండి. ఇది వచ్చి పింక్ కలర్ మ్యాచింగ్ లో చాలా హైలైట్గా ఉందండి. కలర్స్ కాంబినేషన్లో శారీస్ మాత్రం చాలా బాగున్నాయండి. ఇప్పుడు ఒక శారీ ఒకటి ఓపెన్ చేస్తున్నా, చూసేద్దామండి. ఇది రెడ్ కలర్ కాంబినేషన్ వచ్చేసరికి చాలా బాగుందండి. లెగిన్ శారీస్ అండి. శారీ మొత్తం బాగుంది. డిజైన్లో వచ్చేసరికి చాలా లుక్గా ఉందండి. ఇది వచ్చేసి పళ్ళు అండి. పళ్ళు కూడా బాగుంది డిజైన్లో వచ్చేసేసిందండి. ఎల్లో బ్లూ కలర్ మ్యాచింగ్లో వచ్చేసరికి చాలా లుక్గా ఉందండి. ఇది వచ్చేసి బ్లౌజ్ అండి. బ్లౌజ్ కూడా బాగుంది డిజైన్లో, బ్లాక్ డిజైన్లో వచ్చేసరికి చిన్న చిన్న బాగుంది డిజైన్స్ వచ్చేసినాయి అండి. రెడ్ కలర్ మ్యాచింగ్లో వచ్చేసరికి చాలా లుక్గా ఉందండి. శారీ మొత్తం గెడ్ వచ్చేసేసిందండి. చాలా లుక్గా ఉందండి. బ్లూ ఎల్లో కాంబినేషన్ వచ్చేసరికి చాలా హైలైట్గా ఉందండి శారీ. ఇవి లెనిన్ శారీస్ అండి. ఫస్ట్ నుంచి చివరి వరకు గెడ్ వచ్చేసేసిందండి. బ్లూ ఎల్లో కాంబినేషన్ వచ్చేసరికి చాలా బాగుంది. బార్డర్ కూడా బ్లాక్ బార్డర్ వచ్చేసారండి. బార్డర్ మ్యాచింగ్ లో కూడా బాగుంది వచ్చేసేసరికి చాలా బాగుందండి. కలర్స్ కాంబినేషన్ శారీస్ మాత్రం చాలా లుక్గా ఉన్నాయండి. ఇక్కడ మీకు ఏదైనా శారీ కావాలంటే ఇక్కడ డిస్ప్లే అవుతుంది వాట్సాప్ నెంబర్కి స్క్రీన్ షాట్ చేసి వాట్సాప్ బటన్ ఫ్రెండ్స్ అవైలబిలిటీ చెక్ చేసి పంపిస్తాను. క్యాష్ ఆన్ డెలివరీ లేదండి, ఆన్లైన్ పేమెంటేనండి. శారీస్ మాత్రం చాలా లుక్గా ఉన్నాయండి. ఇవి లెనిన్ శారీస్ అండి. పార్టీ వేర్కి కానీ ఫంక్షన్ వేర్కి కానీ అయితే చాలా లుక్గా ఉంటాయండి శారీస్. నెక్స్ట్ ఇంకో కలర్ కూడా ఓపెన్ చేసేస్తాను, చూసేద్దామండి. ఇది పింక్ కలర్ మ్యాచింగ్లో వచ్చేసేసరికి చాలా బాగుందండి. శారీ మొత్తం బాగుంది డిజైన్లో వచ్చేసరికి చాలా లుక్గా ఉందండి. ఇది వచ్చేసేసి పళ్ళు అండి. పళ్ళు కూడా ఎల్లో బ్లూ మ్యాచింగ్లో వచ్చేసరికి చాలా హైలైట్గా ఉందండి. శారీ మొత్తం గోల్డ్ గడి వచ్చేసరికి చాలా లుక్గా ఉందండి. ఇది వచ్చేసి బ్లౌజ్ అండి. బ్లౌజ్ కూడా గ్రీన్ మ్యాచింగ్లో వచ్చేసరికి డైమండ్ కూడా వచ్చేసేసింది పింక్ కలర్గా, చాలా లుకింగ్గా ఉందండి. శారీ మొత్తం బాగుంది డిజైన్లో ఎల్లో బ్లూ కాంబినేషన్ వచ్చేసేసిందండి. పింక్ కలర్ మ్యాచింగ్కి గ్రీన్ కలర్ బార్డర్ వచ్చేసరికి చాలా హైలైట్గా ఉందండి. బ్లూ కలర్ బాగుంది డిజైన్ వచ్చేసరికి చాలా లుక్గా ఉందండి. శారీ కాస్ట్ వచ్చేసి 500 పడుతుందండి. 1 తీసుకున్న ఫ్రీ షిప్పింగ్ చేయమనండి. మీకు ఇక్కడ ఏదైనా శారీ కావాలంటే ఇక్కడ డిస్ప్లే అవుతుంది వాట్సాప్ నెంబర్కి స్క్రీన్ షాట్ చేసి వాట్సాప్ బటన్ ఫ్రెండ్స్ అవైలబిలిటీ చెక్ చేసి పంపిస్తాను. క్యాష్ ఆన్ డెలివరీ లేదండి, ఆన్లైన్ పేమెంటేనండి. చాలా లుక్గా ఉన్నాయండి. లెనిన్ శారీస్ అండి. ఇవి ఫ్యాన్సీ వేజ్ కూడా చాలా లుక్గా ఉంటాయండి. శారీస్ మాత్రం చాలా బాగున్నాయండి. లెనిన్ శారీస్ అండి. థ్యాంక్స్ ఫర్ వాచింగ్. సీ ఇన్ ద నెక్స్ట్ వీడియో.